이 이야기는 제 친구 영철이에게 실제로 일어났던 믿기 힘든 기이한 사건입니다. 영철이는 평소에 담도 크고 웬만해서는 놀라지 않는 그야말로 무뚝뚝하고 강철 멘탈을 가진 친구였죠. 그런데 그 오래된 아파트에서의 끔찍한 경험 이후로는 밤에 혼자 화장실도 못 갈 정도로 극심한 공포에 시달리게 되었습니다. 대체 그 낡고 음산한 아파트에서 영철이에게 무슨 일이 벌어졌던 걸까요? 그의 정신을 갉아먹은 소리의 정체는 무엇이었을까요? 영철이가 이사간 아파트는 재건축을 목전에 둔 그야말로 허물어지기 일보 직전의 낡은 아파트였습니다. 지어진 지 거의 40년이 다 되어가는 곳이라 외관부터가 을씨년스러움 그 자체였죠. 빛바랜 페인트, 복도식 아파트 특유의 어두침침하고 습한 분위기, 곰팡이가 벽지를 타고 피어오른 벽면, 그리고 세월의 흔적이 고스란히 느껴지는 녹슨 난간까지. 그곳에 발을 들여놓는 순간부터 왠지 모를 서늘함과 불길함이 영철이의 온몸을 감쌌다고 합니다. 마치 살아있는 유기체처럼 건물이 그를 집어삼킬 것만 같은 불안감이 엄습했죠. 하지만 월세가 주변 시세에 비해 워낙 저렴했기 때문에 영철이는 그런 기분 나쁜 예감을 애써 외면하며 망설임 없이 계약서에 도장을 찍었습니다. 그리고 그 결정이 자신의 삶을 송두리째 뒤흔들 비극의 서막이었다는 것을 그때의 영철이는 꿈에도 알지 못했습니다. 저렴한 월세가 불러온 대가는 상상 이상으로 혹독했습니다. 이사 첫날 밤 영철이는 짐 정리에 지쳐 피곤함에 겨워 골아떨어졌습니다. 깊은 잠에 빠져있던 새벽 2시쯤이었을까요? 고요함을 찢고 어디선가 쿵쿵쿵 하는 규칙적이면서도 둔탁한 소리가 들려오기 시작했습니다. 처음에는 윗집에서 늦게까지 뭘 하나 보다. 아니면 가구를 옮기는 중인가? 하고 대수롭지 않게 생각했습니다. 오래된 아파트니까 층간 소음쯤이야 흔히 있을 수 있는 일이라고 여겼죠. 영철이가 잠결에 들은 그 소리는 아마 층간 소음 중에서도 가장 흔하게 발생하는 직접 충격 소음이었을 겁니다. 사람의 발걸음 소리, 아이들이 뛰는 소리, 무거운 물건을 떨어뜨리거나 가구를 끄는 소리처럼 바닥에 직접적인 충격을 가해 발생하는 소음은 바닥 슬래브를 통해 아래층으로 그대로 전달되어 가장 큰 분쟁의 원인이 됩니다. 특히나 영철이가 살던 아파트는 1980년대 중반 이전에 지어진 곳이었으니 지금처럼 엄격한 층간 소음 방지 기술이나 규제가 제대로 적용되지 않았을 가능성이 농후했습니다. 물론 1986년 이전에 지어진 아파트들은 기둥 -보 구조, 즉 라멘 구조로 지어져서 콘크리트 기둥과 보가 건물 전체를 지탱하고 충격을 흡수하기 때문에 오히려 층간 소음 이슈가 적다는 이야기도 있습니다. 하지만 영철이의 아파트는 건축 당시의 설계나 시공 방식 혹은 건물의 노후화가 심해지면서 생긴 구조적인 문제 때문에 이러한 장점을 상쇄시키고도 남을 만큼 소음에 취약했던 모양입니다. 그 소리는 마치 그의 잠자리를 방해하려는 의도를 가진 것처럼 집요하게 반복되었습니다. 그 다음 날도 그리고 또 그 다음 날도 밤만 되면 어김없이 그 섬뜩한 소리는 영철이의 단잠을 깨웠습니다. 쿵, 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 쿵. 마치 누군가 무겁고 질질 끄는 듯한 발걸음으로 집안을, 그것도 영철이의 침실 바로 위를 천천히 돌아다니는 듯한 소리였습니다. 소리는 점점 더 또렷해지고 강렬해졌습니다. 영철이는 잠을 제대로 이룰 수 없을 정도로 신경이 곤두섰고 날마다 피로와 짜증에 시달렸습니다. 결국 그는 더 이상 참지 못하고 윗집에 항의를 하러 올라갔습니다. 벨을 여러 번 눌렀지만 문은 굳게 닫힌 채
아무런 응답이 없었습니다. 문틈으로 새어나오는 불빛도 인기척도 전혀 느껴지지 않았습니다. 이상하다고 생각했지만 밤늦게까지 활동하다가 지금은 깊이 잠들었나 보지 하고 대수롭지 않게 여기고 발걸음을 돌렸습니다. 하지만 그날 밤에도 소리는 더욱 선명하게, 이전보다 더 크게, 그리고 이전보다 더 가까이서 들리는 것 같았습니다. 마치 영철이의 바로 머리 위에서 나는 것처럼 말이죠. 그 소리는 더 이상 단순한 생활 소음으로 치부할 수 없는 불길한 기운을 내뿜기 시작했습니다. 영철이는 결국 다음 날 아침 일찍 관리사무소에 문의했습니다. 전날 밤 들었던 소름 끼치는 경험과 윗집의 인기척 없음을 이야기하며 민원을 제기하자 관리사무소 직원은 의아하다는 표정으로 영철이를 바라보았습니다. 그리고는 놀라운 이야기를 들려주었습니다. 선생님, 죄송하지만 그 호실은 몇 년째 비어있는 집인데요. 사람이 살지 않는 빈집입니다. 영철이는 그 말을 듣는 순간 온몸의 피가 차갑게 식는 것을 느꼈습니다. 심장이 발끝까지 곤두박질 치는 듯한 소름이 쫙 돋았습니다. 비어있는 집에서 매일 밤마다 소리가 난다고요? 그럼 그 기분 나쁜 소리는 대체 어디서 누가 내고 있었던 걸까요? 그의 상식으로는 도저히 이해할 수 없는 상황이었습니다. 당황해하는 영철이에게 직원은 침착하게 오래된 아파트에서 생길 수 있는 현상일 거라고 설명했습니다. 아무래도 이 아파트가 지어진 지 오래되다 보니까 건물이 전반적으로 노후화되어 있습니다. 단열재도 수명이 다했거나 아예 없어서 층간 소음이 심할 수 있고요. 건물 구조 자체도 소음에 취약한 편입니다. 예전에는 바닥 슬래브 두께도 지금처럼 두껍지 않았고 층간 완충제 같은 것도 제대로 적용되지 않았으니까요. 실제로 층간 소음은 건축 당시의 바닥 슬래브 두께와 밀접하게 관련되어 있습니다. 1980년대 초반에는 슬래브 두께가 15cm 정도에 불과했고 층간 소음 방지 완충제 시공은 생각할 수도 없었습니다. 정부는 층간 소음 문제 해결을 위해 아파트 바닥 슬래브 두께를 15cm에서 18cm로 강화했고 현재는 21cm 이상으로 규정하며 그 위에 고성능 완충제를 더 씹히도록 의무화하고 있습니다. 영철이의 아파트처럼 오래된 건물은 이러한 현대적인 층간 소음 방지 기준이 훨씬 미흡했을 뿐만 아니라 오랜 세월로 인한 구조적인 피로와 단열재, 노후화가 겹쳐 소음에 더욱 취약해졌을 겁니다. 벽식 구조 아파트의 경우 벽이 기둥 역할을 하여 충격음이 벽을 타고 건물 전체에 울리는 경향이 있는데 영철이의 아파트 또한 벽식 구조였을 가능성도 배제할 수 없었습니다. 하지만 영철이는 그 소리가 단순히 건물의 노후화나 구조적인 문제 때문에 발생하는 것이라고는 도저히 납득할 수 없었습니다. 그는 직원의 설명을 들으면서도 그 소리에 담긴 무언가 불길하고 초자연적인 기운을 떨쳐버릴 수 없었죠. 그날 이후 소리는 더욱더 기묘하고 섬뜩하게 변해갔습니다. 처음에는 단순한 쿵, 쿵, 쿵 하는 규칙적인 충격음이었지만 어느 날부터는 무언가 날카로운 금속이 바닥을 긁는 듯한 끼익 하는 불쾌한 소리가 섞여 들려왔습니다. 이어서 마치 짐승이 낮게 으르렁거리는 듯한 인간의 목소리라고는 할 수 없는 섬뜩한 소리까지 섞여 들리기 시작했습니다. 영철이는 더 이상 잠을 잘 수가 없었습니다. 밤마다 천장에서 들려오는 이해할 수 없는 기이한 소리에 잠 못 이루고 식은땀을 흘리며 새벽을 맞이하는 것이 그의 일상이 되어버렸습니다. 그 소리들은 마치 영철이의 정신을 조금씩 아주 천천히 갉아먹는 듯 했습니다. 그의 이성과 감성을 좀먹으며 서서히 미쳐가게 만드는 것 같았죠. 낮에는 멍하니 앉아있거나
극도로 신경질적인 모습을 보였고 밤이 되면 침대에 누워 천장만 노려보며 소리를 기다리는 강박에 시달렸습니다. 영철이는 결국 참다 못해 윗집의 문을 어떻게든 열어보기로 결심했습니다. 아무도 살지 않는다는 윗집에서 매일 밤마다 섬뜩한 소리가 들려온다는 사실은 그의 정신을 극도로 피폐하게 만들었기 때문입니다. 야간 근무를 마치고 지친 몸을 이끌고 돌아오던 어느 날 새벽, 영철이는 아파트 복도에서 우연히 마주친 경비 아저씨에게 간절하게 부탁했습니다. 윗집 문을 열어달라고. 처음에는 곤란하다며 난감해하던 경비 아저씨도 영철이의 얼굴에 드리워진 극심한 피로와 공포를 보고는 마지못해 주머니에서 마스터키를 꺼냈습니다. 아마 경비 아저씨도 그 호실에 얽힌 불길한 소문을 어렴풋이 알고 있었을지도 모릅니다. 낡은 아파트에는 늘 알 수 없는 소문과 이야기가 떠돌기 마련이니까요. 끼잉 마이너스 낡은 문이 열리는 순간 코를 찌르는 퀴퀴한 곰팡이 냄새와 함께 싸늘하고 음산한 공기가 영철이의 얼굴을 강타했습니다. 마치 차가운 손이 그의 심장을 움켜쥐는 듯한 불쾌한 기분이었습니다. 집안은 몇 년간 사람이 살지 않았다는 것을 증명하듯 먼지가 수북하게 쌓여 있었고 가구는 하나도 없이 텅 비어 있었습니다. 그런데 그때 영철이의 눈에 무언가 섬뜩한 것이 들어왔습니다. 거실 한가운데 햇빛도 제대로 들지 않는 어두컴컴한 바닥에 몇 개 남아있는 붉은 자국. 마치 오래되어 말라붙은 핏자국처럼 보였습니다. 핏자국은 바닥의 낡은 장판에 스며들어 지워지지 않는 낙인처럼 박혀 있었죠. 그리고 그 붉은 자국 위로는 무언가 날카롭고 단단한 것에 긁힌 듯한 선명한 자국들이 여러 갈래로 나 있었습니다. 그 자국들은 영철이의 집 천장에서 매일 밤 들려왔던 끼익하는 불쾌한 소리를 그대로 연상시켰습니다. 마치 누군가가 발버둥치며 필사적으로 바닥을 긁었던 흔적 같았습니다. 그 모습을 본 경비 아저씨는 얼굴이 사색이 되어 황급히 영철이를 끌고 집 밖으로 나왔습니다. 그의 눈에는 공포와 경고의 빛이 서려 있었습니다. 이 집은 오랫동안 빈집이었지만 사실 몇 년 전에 여기서 불미스러운 일이 있었어요. 끔찍한 사건이었죠. 사람들이 말하기를 여기서 억울하게 죽은 원혼이 아직도 떠돈다고들 해요. 밤에 이상한 소리가 들려도 제발 신경 쓰지 마세요. 그냥 낡은 건물이라 그래요. 아니면 착각일 겁니다. 경비 아저씨의 목소리에는 두려움과 함께 영철이를 향한 경고의 메시지가 담겨 있었습니다. 그 불길한 소문이 단순히 소문이 아님을 말해주는 듯했죠. 하지만 영철이의 머릿속에는 그날 밤 윗집에서 본 붉은 자국과 날카로운 긁힌 자국이 선명하게 아른거렸습니다. 그것은 단순한 건물의 노후화 현상이 아니었습니다. 그것은 마치 누군가 거기서 끔찍한 고통 속에서 몸부림치다가 결국 죽음을 맞이했던 지워지지 않는 비극의 흔적 같았습니다. 그의 심장은 격렬하게 요동쳤고 그는 자신이 보았던 것이 환상이 아니라는 것을 확신했습니다. 그날 이후 소리는 더욱 선명해지고 더욱 가까워졌습니다. 마치 윗집에서 들려오는 것이 아니라 바로 영철이의 방 천장 아니면 바로 침대 머리맡에서 들려오는 것처럼 생생했습니다. 쿵, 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 끼익, 으르렁. 이제는 환청인지 실제 소리인지 구분할 수도 없을 지경에 이르렀습니다. 낮에도 불현듯 그 소리들이 귓가에 울리는 듯한 착각에 시달렸습니다. 영철이는 극심한 불면증과 공황 발작, 그리고 설명할 수 없는 불안감에 시달리게 되었습니다. 그의 몸은 점점 야위어 갔고 눈빛은 초점을 잃어갔습니다. 그는 결국
아파트 계약 기간도 채우지 못하고 보증금을 포기한 채 급히 그 낡고 저주받은 공간을 떠나야만 했습니다. 그 낡은 아파트의 벽과 바닥에 스며든 기묘한 소리들은 영철이의 뇌리에 깊이 박혀 평생 잊히지 않을 끔찍한 악몽이자 트라우마로 남았을 겁니다. 그는 아직도 밤마다 그 소리에 시달리고 있다고 합니다. 어쩌면 그 소리들은 단순한 음파가 아니라 과거의 비극적인 사건이 남긴 에너지, 즉 그곳에 갇힌 영혼의 절규였을지도 모릅니다. 단지 건물이 낡아서 생기는 소음이라고 치부하기에는 너무나도 명확하고 불길한 존재감을 드러냈으니까요. 여러분은 혹시 오래된 아파트나 주택에서 이와 같이 기묘하고 설명할 수 없는 소리를 들었던 경험이 있나요? 혹시 지금도 밤마다 알 수 없는 소리에 잠 못 이루고 괴로워하고 계신가요? 어쩌면 그 소리는 단순히 낡은 건물의 물리적인 울림이 아닐 수도 있습니다. 어쩌면 그 소리들은 과거의 흔적을 끈질기게 간직한 채 누군가의 고통스러운 기억이나 비극적인 운명을 끊임없이 속삭이고 있는 것일지도 모릅니다. 때로는 과학적으로 설명할 수 없는 일들이 우리 주변 아주 가까운 곳에 존재한다는 것을 영철이의 이야기가 우리에게 섬뜩하게 일깨워주고 있습니다. 그 소리의 근원을 파헤치려는 순간 당신도 영철이처럼 끔찍한 진실과 마주하게 될지도 모릅니다. 그러니 밤에 들리는 알 수 없는 소리에 너무 귀 기울이지 마세요. 모르는 것이 약일 때도 있습니다. 호기심이 때로는 돌이킬 수 없는 파멸을 불러올 수도 있다는 사실을 영철이의 경험을 통해 우리는 다시 한번 깨닫게 됩니다. 밤의 장막 속에 숨겨진 진실은 때로 알지 못하는 편이 더 나을 때가 많으니까요. 그 소리들이 당신을 부르고 있을지도 모릅니다.